สวัสดีครับพี่น้อง พามาเก็บเห็ดหัวหญ้าเนาะครับ เห็ดหัวหญ้ากำลังสิเกิด สิออกดอกน้อยๆ ขะเยาะขะแยะนึงดอกครับพี่น้องเนาะ นี่เห็ดหัวหญ้าเพิ่นเป็นเห็ดแรก เห็ดแรกก่อนหมู่ก่อนไผเลย คันฝนตกมาใหม่ๆ นะครับ เกิดนำนี่แหละ เกิดนำใบ เกิดนำไฮ่นาหญ้านี่แหละครับ เลยเอิ้นว่าเห็ดหัวหญ้าเนาะครับ นี่ ดอกกำลังน้อยๆ ขะเยาะ เอาไปหมกนะครับ แซ่บๆ เลยนี่ นี่นะครับ ดอกหนึ่งครับ นี่ ดอกน้อยๆ นี่ นี่ประมาณนี้แหละครับ ดอกบ่ใหญ่เด้ เห็ดหัวหญ้า แต่สิหมกแซ่บไหมครับ นี่ มักกินหมกใส่ใบตองนะครับ นี่ ไปหาอีกบัดนี้ครับ พี่น้อง สองดอก สองดอก นี่มันซ่อนอยู่ในหัวหญ้า กอเฟียงนี่ครับ นี่สองดอก พอดีเลย นี่ดอกนี้กำลังบานพอดีเนาะครับ พี่น้อง นี่เห็นบ่ครับ น้อยๆ น้อยๆ ขะเยาะขะเยาะนี่ครับ นี่ พี่ กำลังสิเริ่ม ก็สิออกบานแล้วครับ นี่ เห็นบ่พี่ นี่ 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 น้อยแต่แซ่บเด้ครับ แซ่บอยู่เด้ แต่ว่าเด้อเนาะ พี่ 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 นี่ดอกหนึ่ง ดอกหนึ่ง นี่ครับ มันใกล้ๆ พี่น้อง มันใกล้ๆ เห็นบ่ เห็นใกล้ๆ บ่ครับนี่ นี่ล่ะ พี่น้อง พี่ ยังจะดอกใหญ่เติบอยู่นี่ครับ พี่ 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 เนาะ พี่ ได้เติบ ได้เติบนี่ นี่เด้นี่ ดอกหนึ่งครับ เสร็จละ แต่ว่าหากดอกน้อยนะครับ นี่ ดอกน้อย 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 น้อย แต่ว่าสิได้กินแต่ยามฝนตกใหม่ๆ นี่เด้อครับ นี่ พี่น้อง ทางพี้ก็พอมีอยู่นี่ นี่เนาะครับ เป็นวิถีชีวิตแบบบ้านๆ เฮานี่แหละครับ นี่ นำเสนอให้เบิ่งเนาะครับ ทางบ้านอื่นสิมีคือจั่งซี้บ่ครับ นี่ กินเก็บ กินเห็ดหัวหญ้าสิไหมครับ อันนี้เริ่มเหี่ยวแล้ว พี่น้อง นี่ดอกหนึ่ง เบิ่ง เบิ่งพุ้น พากันแตกมาหยัง พากันแตกมาหยังนั่นแหม แตกมาเก็บเห็ดหัวหญ้าติ ไล่ลัดงัวลัดควายมาก็เก็บเห็ดหัวหญ้าไปพร้อมนะครับ พุ้น เพิ่นพากันมาแตกวุ่นๆ อยู่ครับ พุ้น บรรยากาศแบบบ้านๆ เฮาเนาะครับ เบิ่งพวกเพิ่นก็พากันออกมาคือกัน ดอกหนึ่งครับพี่น้อง พี่ ดอกหนึ่ง มีสองสามดอก พอได้เก็บอยู่ครับนี่ พอได้เก็บอยู่เด้นี่ กะต่าบักใหญ่หนึ่ง กะต่าคู่ใจนะครับ นี่ครับ พวกเขาเจ้าเพิ่นก็แยกออกไปทางพุ้นเนาะครับ เฮาก็อยู่นี่แหละ พอได้เก็บอยู่เด้อล่ะเนาะ นะครับ นะ ไปอีกครับ บัดนี้ เบิ่งไฮ่นี้ เบิ่งบัดนี้ครับ ดอกมันเริ่มสิแห้งเบิดแล้วพี่น้องเอ้ย เริ่มสิแห้งแล้วครับพี่ เนาะ นี่ดอกใหญ่เติบอยู่พี่ครับพี่ สิแห้งแล้วเนาะ มันสิแห้งเบิดแล้วเนาะ จะแห้งหมดแล้ว พอได้อยู่ ไปเติมกันเนาะครับเนาะ เดี๋ยวถ้ายาย ยายลาวมาแต่เช้าๆ พุ้น พี่น้อง ดอกบานเพอเวอร์เพอเวอร์มีพี่ เนาะครับ อาจสิไกลแหน่ อาจสิเหลียวบ่เห็นดอกเห็ดปานใดเนาะครับเนาะ เอาเบิ่งบรรยากาศเอาก็ได้พี่น้อง ในไฮ่นา ท้องไฮ่ท้องนานี่แหละ เนาะพี่ ดอกกำลังอันสิเกิดก็มี กำลังสิร่วงสิโรยก็มีเนาะครับ พี่ อันนี้มาหาเติมกับยายล่ะ ยายลาวมาแต่พุ้น นี่ อันนี้ดอกเขาน้อยๆ หนึ่งเขาเหยาะอยู่นะครับพี่ ดอกกำลังเริ่มเกิดก็มี พี่ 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 พี่น้องเอ้ย พี่ ทางพี่ มา ไปทางพี่อีกเนาะครับ จักหน่อยก็สวยแล้วเด้อครับ นี่ อันนี้ก็แม่นสิใกล้สิ 7 โมงไปแล้วติ 7 โมงไปละ โอ้ย ดอกหล่น ดอกเพิ่นกำลังขึ้นก็มีครับนี่ เอาต่อแอะแตะอยู่ นี่ล่ะ จั่งเห็นอยู่หั่น ไป ไปต่อบัดนี้พี่น้อง พี่น้อง ตกฮอดทางพี้ไว้แล้ว ทางนี้ก็ดอกน้อยๆ บ่ใหญ่ดอกครับ บ่ค่อยมี เขาเจ้าก็หาไปเบิดแล้วบ่ หรือจั่งใด นี่ดอกหนึ่งครับ นี่ดอกหนึ่ง เจ้าก็หาไปเบิดแล้วเนาะ มาสากว่าเขาจั่งซี้ล่ะ นี่บ่มีเนาะครับ มาทางพี้ ความมีหลายดอกเติบอยู่นี่ ยาย นี่ อุ๊ย ดอกนี้มันคืออวบแท้ นี่ครับ เป็นไง ดอก ทางนี้หลาย หม่องนี้หลายอยู่พี่น้อง หม่องนี้หลายอยู่ หลายดอกอยู่เด้นี่ พอได้เก็บอยู่เด้นี่ บอล ทางพี้ เห็นละ มาหันคือจั่งเห็นอยู่ อ่ะ นี่ดอกหนึ่ง นี่ พี้ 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 ดอกน้อยๆ กำลังสิเขาเหยาะขึ้นมาก็มีครับนี่ นี่มื้ออื่นก็สิหลายอยู่เด้นี่ คันเบิ่งแล้วนี่ คันมาทันเพิ่นเนาะ เห็นละ นี่ทางพี้ก็มีพี่น้องพี้ อยู่ข้างๆ กันนี่ก็มีอยู่ นี่ ดอกหนึ่ง พวกเขาเจ้าเพิ่นก็เก็บไปกันตั้งแต่เช้าๆ พู้นเนาะครับ เขาเจ้ามา เอามาปล่อยงัวปล่อยควายก็มาเก็บไปนำจั่งซี้แหมครับ ก็ได้เฉลี่ยกันไปเนาะ ผู้เพิ่นเก็บแล้ว เพราะว่ามันบ่ได้อยู่หายากแหมครับ มันก็คืออยู่ในป่าเฟียง ป่าหญ้า ในไฮ่นาเลยน่ะนะ เนาะ คันย่างมาก็เห็นเลยจั่งซี้นะ บ่ต้องหายากคือจั่งเห็ดในโคกดอก ก็เลยแบบบ่มุมตาคน เขาเจ้าก็ย่างมาก็ได้อยู่เนาะ ไปทางพุ้นเบิ่งครับ มีบ่ ทางนี้ก็มันสิเหี่ยวสิแห้งไปแล้วล่ะ นี่ก็ได้ สิเหี่ยวสิแห้งไปแล้ว อันนี้ก็อยู่ในไฮ่เดียวกันเนาะครับนี่ ในไฮ่นาเดียวกัน มันแห้งไปแล้ว ครับ เอามาพี้ เอามาเติมกับของเฒ่ายาย เฒ่ายายลาวก็ได้พอประมาณหนึ่งนะครับ บ่ได้เด็ดขาออก ลาวว่าให้เด็ดขากันนะ เด็ดขา เจ้าก็น่าสิมาเก็บกันหลายคนอยู่เด้เนาะ เพราะเห็นแต่ว่ามันออกเนาะ ก็แล้วก็เก็บมันก็เฉลี่ยกันไปเนาะ อันนี้ก็สิพอหมกอยู่ดอกพี่น้องนี่ พอหมกอยู่เด้นี่ พอได้หมกเนาะ เอาหมกใส่ใบตอง เอาใส่ใบตอง แซ่บ เมื่อวานอันเฒ่ายายเก็บไปแล้ว ลาวอันได้จักแกงหนึ่งนี่แหละครับ แกงซดน้ำ แซ่บอยู่เด้ล่ะเนาะ ขาออก อันเฮาก็บ่ได้เด็ดแล้ว ก็ตื่มกันก็สิได้หลายเติบอีกอยู่เด้ล่ะ ขาน้อยมาบ่ทันหมู่ คาแต่บ่ทันลูกดอก เขาเจ้ามากันตั้งแต่ตี 5 พุ้น ตี 4 ตี 5 บ่ เฮายังมา 6 โมง ตลาดวายแล้วนะครับ อ่ะ ส่ำนี้ก็เอาแล้วล่ะ ใส่ละ เฒ่ายายไปทางใดล่ะ เด็ดไปเลย สิได้ เฮาก็บ่ได้คิดพ้อแล้วว่าสิให้เด็ดเลยเนาะ มันจะดอกแบบสิเหี่ยวแหน่แล้วก็มีเนาะครับ คันสวยๆ มาแหน่ก็ดอกเพิ่นก็สิเหี่ยวซี้แหมครับ นี่ก็สิประมาณ 7 โมงกว่าๆ นี่นะครับ เนาะ บรรยากาศท้องไฮ่ท้องนาบ้านเฮา ยาย อย่าเพิ่งไป ไปก่อนกันเสย นะครับ อีกดอกน้อยๆ กำลังสิ อันนี้ก็มีครับ ดอกกำลังสิเริ่มจุ่มๆ แหม จุ่มๆ นี่พอดีครับ มีดอกใหญ่ดอกน้อยดอก อันนี้ผสมผสานกันไปครับ เห็ดหัวหญ้า เห็ดหัวหญ้าสิเป็นเห็ดแรก เห็ดแรกของฤดูกาล ฤดูกาลเก็บเห็ดแหมครับ สิเกิดอยู่ในท้องไฮ่ท้องนานี่แหละครับ สมชื่อเพิ่นล่ะ หัวหญ้า อยู่ในหญ้าในเฟียงจั่งซี้แหมครับ ก่อนสิมีการไถหว่านข้าวเนาะครับ ก็สิได้เก็บเห็ดหัวหญ้าก่อน ก่อนเห็ดอื่นแหมครับ ก็สิเป็นเห็ดเผาะ ต่อไปก็สิเป็นเห็ดเผาะเนาะครับ เห็ดดอก เห็ดปวกไปจั่งซั้นเนาะ ต่อไป ปีนี้ฝนดีพี่น้อง ฝนมาไวอยู่ ฝนมาให้ดีอยู่ สำหรับบ้านเฮาดอกเนาะครับ บ้านอื่นก็สิไคอยู่แล้ววะเนาะ ปีนี้ผมว่าดีกว่าปีที่แล้วหลาย ปีที่แล้วนี่ฝนบ่ได้ตกโดนปานนี้เด้ ตกคราวเดียวก็เซาจั่งซี้แหมครับ ปีนี้ตกโดน ตกแฮง ตกโดน แล้วก็มีน้ำหูบ่กอกแม่แกกเนาะ ในไฮ่ในนาพุ้นแหมครับ พุ้น ทางพุ้น เห็นบ่พุ้น มีหม่องใดมันโล่งแหน่ก็โล่งหลายเนาะครับ นาห้วย นาห้วยหมู่เพิ่นอยู่ทางห้วยพุ้น จะมีน้ำเต็มบ่กอกแม่แกกอยู่ครับ เนาะ นะ สิเบิดแล้วครับ ดอกนี้อวบดีนี่ เปาะอยู่เนาะ ครับพี่น้อง ก็สิเริ่มหมดแล้วบัดนี้เนาะ โอเค เรียบร้อย เดี๋ยวเอาไปหมก แกงแล้วนะ เมื่อวานนี่ คืนนี่ เอาไปหมกตัวบัดนี้เนาะ หมกใส่ใบตองแหม ก็สิแซ่บอยู่นะครับผม นี่ก็สิได้ประมาณหนึ่งนะครับ ได้พอหมกอยู่ละ หมกหนึ่งเนาะ จั่งใดก็ คลิปนี้ก็ฝากรับชม ฝากติดตามคือเก่าคือเดิมนี่นะครับ ขอบคุณครับ สวัสดีครับ